హలో అండి, నమస్తే. లయ వంటింటి ముచ్చట్లు ఛానల్కి స్వాగతం. జనవరి 28, 2021 థర్స్డే పేపర్లోనండి, ఈనాడు పేపర్ ఔషధం జర భద్రం గురించి రాశారు. ఇది నేను ఒక్కదాన్ని చదివితే కాదు, ఇంకొక నలుగురికి తెలియాలి అని నేను ఈ వీడియో పెట్టానండి. జనవరి 28 థర్స్డే 2021. ఈ రోజుల్లో అందరూ మెడిసిన్స్ వాడుతున్నారు, పెద్ద వయసు వారందరూ కూడా. ఎక్కడ పడితే అక్కడ నిల్వ ఉంచకూడదు. సిరప్ మూత సరిగా బిగించడము ముఖ్యమే. కొంతమంది ఔషధాలను ఇంట్లో ఎక్కడ పడితే అక్కడ పెడుతుంటారు. సిరప్ వంటి వాటి మూత సరిగా బిగించకుండానే పక్కన పెడుతుంటారు. ఇలాంటివి ఔషధ పనితీరుపై దుష్ప్రభావం చూపుతుందని వైద్య నిపుణులు చెబుతున్నారు. మనకందరికీ కూడా చాలా ఉపయోగపడే వర్డ్స్ ఉన్నాయండి. అందుకనే నేను వీడియో పెట్టాను. మీరు ఇంకొక నలుగురికి షేర్ చేస్తే వారిలో ఒక్కరికైనా ఈ వీడియో ఉపయోగపడుతుంది తప్పకుండాను. గడువు తేదీ చూసుకోవాలండి. ఔషధాల ప్యాకేజీ సరిగా ఉందా లేదా, ఎక్కడైనా చిరిగిపోయి డ్యామేజ్ అయ్యిందా, వాటి కలర్ ఎలా ఉంది, మెడిసిన్స్ రంగు మారి ఉందా, అలాంటివన్నీ కూడా చూసుకోవాలంటండి. ఎక్స్పైరీ డేటు అవన్నీ కూడాను డాక్టర్సే రాశారు. నేను అందుకే వీడియో పెట్టానండి. భద్రపరచుకోవడం కూడా చాలా ముఖ్యమంట. ముఖ్యంగా వంటింట్లో పెట్టుకోవద్దు అని చెప్తున్నారు. చాలామంది గది ఉష్ణోగ్రత వద్ద భద్రపరుస్తూనే ఉంటారు. కొన్ని మాత్రం ఫ్రిడ్జ్లో నిల్వ చేయాలంటండి. మందులను వేడి ఎక్కువగా ఉన్న వంటింట్లో పెట్టకూడదు. అదిగోండి, అది ఇంపార్టెంట్ మనకి. ఆ ప్రభావం ఔషధాలపై పడుతుంది. ఫ్రిడ్జ్ పైన కూడా పెట్టకూడదు. నేను ఫింగర్ పెట్టా చూడండి, అక్కడ రాశారు. ఫ్రిడ్జ్ పైన పెట్టకూడదు. అందులో నుంచి రేడియేషన్ వెలువడుతుంది. అది కూడా ఔషధ నాణ్యతను దెబ్బతీస్తుంది. చాలామంది అండి ఫ్రిడ్జ్ పైన పెడతారు. నేను చూస్తూ ఉంటాను కదా, వంటింట్లో కూడా పెడతాము. అంటే మంచినీళ్ళకి దగ్గరగా ఉంటుంది. థైరాయిడ్ ట్యాబ్లెట్లు అలాంటివి పొద్దున్నే వేసుకుంటాం కదా అని. అదే ఇక్కడ చెప్తున్నారండి, వంటింట్లోనూ ఫ్రిడ్జ్ పైన ఎట్టి పరిస్థితుల్లోనూ పెట్టకూడదు. సూచించిన టైంకే వాడాలి. ఏ టైంకి చెప్తే ఆ టైంకి వాడాలని. ఔషధాలను సమయానుసారం వాడుకోవటం వెనుక శాస్త్రీయత దాగి ఉంది. మందును తయారు చేసేటప్పుడు అది ఎంతసేపట్లో రక్తంలో కలుస్తుంది, రక్తంలో కలిసిన తరువాత ఎంత సమయంలో ప్రభావం చూపుతుంది, ఏ సమయంలో వేసుకుంటే ఎక్కువ ప్రభావం చూపుతుంది అన్న అంశాలను పరిగణలోనికి తీసుకుని తయారు చేస్తారంటండి. అందుకని వారు చెప్పిన టైం ప్రకారమే వాడుకోవాలి అని. ఒకవేళ ఫ్రిడ్జ్ లేకపోతే ఇన్సులిన్ను భద్రపరచాలంటే మట్టి కుండలో నీళ్లు పోసి పెట్టుకోవాలి అని. ప్రయాణాలు చేయాల్సి వస్తే ఐస్ గడ్డలు వేసిన బాక్సులో పెట్టి పట్టుకు వెళ్ళాలి అని చెప్తున్నారండి. కొన్ని విషయాలు మనకు తెలిసినవి ఉన్నా, కొన్ని తెలియనివి ఉన్నాయండి. అందుకే యూజ్ అవుతుంది అన్న ఉద్దేశంతో వీడియో షేర్ చేశాను. సిరప్ మూత సరిగా బిగించాలి, లేదంటే గాలి వెళ్ళి ఔషధ నాణ్యత ప్రమాణాలు దెబ్బతింటుంది అని చెప్పి రాశారు. కంటి చుక్కల మందులు ఒకసారి తెరిచాక 7 days కానీ 10 days కానీ వరకే వాడాలి, తరువాత వాడకూడదు. భద్రతలో పాటించాల్సినవంట అవన్నీ. ప్రతి ఔషధ దుకాణంలోనూ ఎయిర్ కండిషన్ తప్పకుండా ఉండాలి, లేదంటే మందుల ప్రభావం తగ్గుతుంది. సాధారణ ఔషధాలను గది ఉష్ణోగ్రతలో భద్రపరచాలి. అంటే ఎంత డిగ్రీల్లో నిల్వ ఉంచాలి ఏంటి అని చెప్పి ఆ ఉష్ణోగ్రత అనమాట. అవన్నీ కూడా మనకి ఉపయోగపడేవే ఉన్నాయండి. ఇంకొక నలుగురికి ఉపయోగపడాలి అన్న ఉద్దేశంతో వీడియో పెట్టాను. ఈ పక్కనండి ఆరోగ్య సంస్థ వాళ్ళు ఒక చట్టం తెచ్చారంట మందులు నిల్వలపై 1940వ సంవత్సరంలో. అది కూడా ఇక్కడ రాశారండి. ఒక పెద్ద ఆయన బెంగుళూరు వెళుతూ ఇన్సులిన్ను కూడా పెట్టుకుని కూడా వెళ్ళారంటండి కారులో. కానీ వచ్చాక చూస్తే షుగర్ లెవెల్స్ పెరిగాయంట. ఏంటి అని చూస్తే ఆ ఉష్ణోగ్రత వేడికే ఆ ఇన్సులిన్ పనికి రాకుండా పోయింది అని చెప్పి. అందుకనే వంట రూముల్లో అది పెట్టకూడదు, వేడి ఉన్న చోట అని రాశారు. ఇక్కడ నేను ఫింగర్ పెట్టిన కాడ చూడండి, ఒక అమ్మాయికి ఫీవర్ వచ్చిందని చిన్న పిల్లకి సిరప్ వేస్తే వాంతులైనవి అంట. ఏంటని హాస్పిటల్కి తీసుకెళ్తే ఫంగస్ ఉంది మూతలో అని చెప్పారంటండి. ఆ సిరప్ను చిన్నపిల్లలకి ఎంత డేంజర్ అండి ఇలాంటివి. అందుకని ఇవన్నీ దృష్టిలో పెట్టుకుని పేపర్లో రాశారనమాట. భద్రపరచుకోవటం అదంతా కూడా ముఖ్యము అని చెప్పి. అదిగో నేను ఫింగర్ పెట్టిన కాడ వంటిల్లు ఫ్రిడ్జ్ అని మరొకసారి చూపిస్తున్నానండి. మీరు తప్పకుండా నా ఛానల్ చూసి సబ్స్క్రైబ్ చేసుకోండి. మీరు సపోర్ట్ చేస్తే మరిన్ని మంచి వీడియోలు పెట్టడానికి ట్రై చేస్తాను. నలుగురికి ఉపయోగపడాలి అన్న ఉద్దేశంతో వీడియో పెట్టానండి. మీరు నలుగురికి షేర్ చేస్తే ఒక్కరికైనా యూజ్ అవుతుంది అనుకుంటున్నాను. తప్పకుండా సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.